ระลึกถึงคำว่าเทวตานุสติ หมายถึงหิริโอตตัปปะ บ่แม่นตัวบุคคล เข้าใจบ่นี่ พวกนี้เขาทำคุณอีหยัง เขาจึงได้เป็นเทวดามั่ง เขาก็มีความละอายต่อบาปและเกรงกลัวต่อบาป เขาจึงบ่ทำบาป แน่ จิตใจของเขาบ่มีเครื่องข้องเกี่ยวและกังวลว่าไผสิมาตีมาฆ่า เห็นบ่ มันก็เป็นเหตุแห่งศีลหั้นตั่ว ว่าซั่น ก็จั่งซั่นแหล้ว หิริโอตตัปปะก็ศีลดีๆ นี่ละ เลยบ่กล้าไปลักไปปล้นไปจี้ไปฆ่าไผ บุคคลผู้นี้บ่มีความกังวลใจเวลาสิตาย อย่างน้อยเฮาก็บ่เคยเฮ็ดผิดหยังดอกเว้ย ตายสบายๆ ก็ไปเป็นเทวดา เลยเอิ้นว่าเทวตานุสติ แล้วพุทธานุสติ นึกถึงความรู้หลายๆ อย่าง ธัมมานุสติ นึกถึงความจริงหลายๆ อย่าง สังฆานุสติ อาจจะเป็นบุคคลที่เฮามีความเคารพศรัทธาเพิ่นนั่นแหละ แต่กระทำตามเพิ่นนั่น หรือแม้ถ้ามันหวาดกลัว เกิดอุบัติเหตุนี่ หลายๆ คน เอายกตัวอย่างของเฮาเองนี่แหละ ที่เขาเว้า รถชนกันหรือหยังก็แล้วแต่ หลวงพ่อช่วยด้วย ความจำในตามันสิภาพเฮาปั๊บขึ้นโลด แน่ จิตมันก็เลยตั้งมั่น มันเลยเป็นฌาน รู้จักบ่นั่นน่ะ ฌานตัวนั้นได้รักษาเจ้าของเอง เห็นบ่ล่ะ สมาบัติหรือสมบัติ อันคือจิตตั้งมั่น มันสิกระเด็นกระดอนออกเอาเองดอก แนวหมู่นั้น บ่แม่นหลวงพ่อรักษา มันสิไปรักษาผู้ใดได้ ตั้งแต่เหยียบก้อนหินก็ยังโยะลงบัดหนึ่ง ย่างไปบิณฑบาตนำถนนหนทาง เหยียบลวดบ้าง เหยียบหนามบ้าง เหยียบก้อนหินบ้าง ครับ นะโม